안녕하세요. 선비부동산입니다. 청도군 이서면에 위치한 전원주택 매매입니다. 넓은 텃밭이 딸린 철근콘크리트 주택입니다. 주택 뒤쪽으로 소나무숲이 있습니다. 소나무숲 아래 양지바른 남양집입니다. 전망도 좋고 예쁘게 잘 지어진 이웃집들도 있고요. 풍경이 아주 예쁜 곳에 자리 잡은 주택입니다. 전체 토지의 면적은 752평입니다. 총 4필지로 구성되어 있고요. 건물은 지상 1층이 28평이고요. 지하 창고가 10평 있습니다. 건물의 구조는 철근 콘크리트 구조이고요. 내부에 방 3개, 욕실 2개, 주방과 거실이 있고요. 사용승인일은 2002년 12월입니다. 이서면 면소재지 5분 거리이고요. 청도 IC 15분, 대구 경사는 35분이면 오실 수 있는 위치입니다. 지대가 높아 전망이 아주 좋습니다. 이웃집들도 이렇게 예쁘게 잘 지어놓고 전원생활을 하고 계시고요. 청도천이 훤히 내려다 보입니다. 햇살이 가득한 잘 정돈된 텃밭입니다. 작물 재배에는 정말 최적의 상태입니다. 경계를 따라 감나무가 줄지어 심어져 있고요. 여기 텃밭이 432평이고요. 저기 위쪽에 주택에 앉은 대지가 320평입니다. 집은 튼튼하게 잘 지어져 있습니다. 철근 콘크리트 구조이고요. 면적은 28평입니다. 지하 창고가 10평이 있고요. 그리고 정자도 하나 지어져 있습니다.